ผาสุกตางใจ๋ จงได้มาบังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระศรีรัตนตรัย คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความฮู้ คุณงามความดีตี้ท่านสาธุชนได้บำเพ็งมาในอดีต และก่ำลังจะทำในเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเตพ ครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย เป๋นต้น ขอยกมือ 10 นิ้ว กราบอาราธนาและเจิญจวนมาปกปักฮักษา ป้อแม่ปี้น้อง ลูกเต้าหลานเหลน ป้ออุ๊ยแม่อุ๊ย ป้อหนานป้อน้อย ปี้ป้าน้าอา ศรัทธาสันนิบาตตานเข้า เฒ่าแก่ใหญ่น้อยจายญิง ตลอดเถิงป้อก๊าแม่ขาย ข้าราชก๋านบ้านเมือง ครูบาอาจ๋ารย์ ทหารตำรวจ อันปฏิบัติงานเปื้อปกป้องประเทศชาติบ้านเมือง อันปฏิบัติงานเปื้อความสงบสุขของประเทศชาติบ้านเมือง ทั้งตี้อยู่ในค่ายต่างๆ ในภาคเหนือ และทั้งตี้อยู่ปฏิบัติหน้าตี้อยู่ในชายแดนต่างๆ ต๋ามจุดต่างๆ ขอหื้อท่านตังหลายทุกคนได้มีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกท่านทุกคนตลอดกาลนาน ก่อนตี้จะได้ดำเนินรายก๋านต่อไป ขอเจิญต้านผู้ฟังตังหลาย ได้พร้อมใจ๋กั๋น อธิษฐานใจ๋ไหว้พระ เปื้อหื้อเกิดความเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับลูกน้อง กับหัวหน้า พร้อมใจ๋กั๋นยกมือไหว้เน่อ ว่าตวย อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ ปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม มาแล้วเน่อ มาเถิงบ้าน มาเถิงเฮือน มาเถิงตี้นอน มาเถิงครัวไฟ มาเถิงรถตี้ก่ำลังขับอยู่ มาเถิงกู้ตี้กู้ตาง อะหยังมา เสียงก๊อง เสียงกลอง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้านเถิงจองของปี้ของน้องตังหลายแล้ว ขอประกาศอนุโมทนาเน่อ เมื่อตะวานี้ มีคนโทรศัพท์รายงานมาว่า วัดต่างๆ ในอำเภอต่างๆ จังหวัดต่างๆ มีคนเข้าวัดเข้าวาเพิ่มจ๋ำนวนขึ้น นักขึ้น โดยเฉพาะอย่างยิ่งตี้หันกับต๋า คือวัดโสภณาราม วัดตี้ตุ๊ลุงอยู่นี่ มีป้อออกแม่ออก ลูกเต้าหลานเหลน วงศาคณาญาติมาทำบุญนักขึ้น จะหันว่าเมื่อตักบาตรเมื่อเจ๊า มันมีเกิน 500 กว่าคนขึ้นไปแล้ว ผิดหูผิดต๋า แล้วเมื่อวันก็มีคนมาฟังธรรมแถมจ๋ำนวนนัก คนเฒ่านอนวัดก็เพิ่มจ๋ำนวนขึ้น ลูกเต้าหลานเหลน นักเรียนนักศึกษาปากั๋นไปเวียนเตียน สถานตี้สำคัญต่างๆ โดยเฉพาะตี้บนพระธาตุดอยสุเตพ บ่เหือดบ่ขาด ตั้งแต่เจ๊าไปเถิงเมื่อคืน คนขึ้นเวียนเตียนบนพระธาตุดอยสุเตพ ตุ๊ลุงในฐานะตี้เป๋นเปื้อนฮ่วมศาสนาเดียวกับป้อแม่ปี้น้อง ลูกเต้าหลานเหลนตังหลาย จ๋ำพวกบริษัทสี่ คือภิกษุ ภิกษุณี อุบาสก อุบาสิกา ได้ยินข่าวจากโทรศัพท์ ได้หันกับต๋าแล้วจื้นใจ๋ ม่วนใจ๋ สบายใจ๋ ตี้ปี้น้องตังหลาย เข้าใจ๋ในพระพุทธศาสนานักขึ้น เพราะเหตุว่า อยู่นานเถิง 2,549 ปี๋ และจะอยู่ต่อไปเถิง 5,000 พระวัสสา บ่มีอันใดตี้จะอยู่ยืนอยู่นานเป๋นสรณะเป๋นตี้เปิ้งของเฮาตังหลายเต้าพระศาสนา อายุขัยของหมู่เฮาตังหลายสืบมาสืบมาเจ้นปู่ย่าต๋ายาย ทุกอย่างมันเจริญขึ้นดีขึ้น เศรษฐกิจก็ดีขึ้น ทำหื้อบ้านเมืองได้ม่วนใจ๋ สบายใจ๋ ปกครองกั๋นง่าย เพราะเหตุว่าคนมีธรรมะธัมโม ตี้ปกครองยาก เพราะเหตุคนบ่ได้มีธรรมะไว้ในจิตในใจ๋ เอาใจ๋ตั๋วเองว่า บางทีก็เอากฎหมายว่าอย่างเดียว มาตราโน้นมาตรานี้ มันขัดต่อจริยธรรม ศีลธรรม ฝืนใจ๋ของคนตี้ปฏิบัติธรรม เพราะฉะนั้นหมู่เฮาตังหลายถูกต้องแล้ว ทำดีแล้ว ตุ๊ลุงได้นำเอากำว่ากึ๊ดมาเสนอหื้อปี้น้องตังหลายได้หยุดไปหลายวัน เพราะว่าวันสำคัญเทศกาลเข้ามาเถิง วันนี้จะได้ต่อกำตี้ว่า ใผเยียะหยังก็บ่ดี คนหนุ่มแบกตุงสามหางก็ว่าบ่ดี คนหนุ่มไปฟังธรรมก็ว่าบ่ดี คนหนุ่มไปปฏิบัติธรรมก็ว่าบ่ดี คนหนุ่มไปนอนวัดไปจ๋ำศีลภาวนาก็ว่าบ่ดี อะหยังก็บ่ดีสักอย่าง บ่มีหลักบ่มีฐาน ตุ๊ลุงได้เสนอไปว่าอันใดตี้ทำไปแล้วเดือดร้อนตั๋วเอง เดือดร้อนคนอื่น อันนั้นแหละคือของบ่ดี อันใดตี้บ่เดือดร้อนคนอื่น บ่เดือดร้อนตนเอง อันนั้นบ่กึ๊ดบ่จาหยัง ทำไปเต๊อะ คนตี้ว่านั้นแหละคือเป๋นคนกึ๊ด ไปตึ๊ดหนตางตี้เปิ้นจะเดิน ดังตี้นำเสนอไปแล้วสองข้อสามข้อ ของตี้บ่ดี ของตี้กึ๊ด นึ่ง ตึ๊ดกระแส คือตึ๊ดหนตางเดินของเปิ้น ตึ๊ดแม่น้ำ ตึ๊ดคุณงามความดีของเปิ้น ตี้เปิ้นจะได้ดิบได้ดีแล้ว บ่หื้อเปิ้นได้ อันนี้เรียกว่าตึ๊ดกระแส ตึ๊ดคุณงามความดีของคนอื่น ยศถาบรรดาศักดิ์ เปิ้นจะร่ำจะรวย บ่หื้อเปิ้นร่ำเปิ้นรวยสักกำ ข้อตี้สองว่าแผ่ตวาร คือแผ่อำนาจวาสนา คนมันตุ๊กข์อยู่หั้นแล้ว ไปย่ำไปยีเปิ้น หมายความว่าขยายประตู๋ คือมันกว้างขวางยิ่งๆ ขึ้นไป อันนี้ก็คือคนกึ๊ด มันเดือดร้อนคนอื่น ตึ๊ดกระแสแผ่ฮูตวาร วันนี้จะได้เอากำตี้ว่า ลวานผนม ลวานผนม อันนี้เป๋นกำคนเก่าคนแก่โบร่ำโบราณ ถ้าว่าอย่างอี้มา คนอายุ 60 70 ฮู้แล้ว คืออะหยัง สำหรับคนตี้อายุตั้งแต่ 50 ลงไป ยังกึ๊ดใจ๋ว่ากำว่าลวานผนมคืออะหยัง ลวานตั๋วนี้คือลอลิง และก็วอแหวน สระอา นอหนู นิรวาน ผนม คือผอผึ้ง นอหนู มอม้า กำว่ารวานนี้ก็คือ เอามาผสมประสานกั๋น ถ้าจะเป๋นลักษณะนี้ก็คือ เอาน้ำอ้อย น้ำต๋าล มาผสมกับข้าวแป้ง รวานไปรวานมา กวนไปกวนมา อย่างเฮากวนแก๋งเนี่ย อันนี้รวาน รวานลื่นเล่น ถ้ายังบ่เข้าใจ๋เตื้อ คือว่าเอามาผสมประสานกั๋น ผนมนี่ก็คือผสมกั๋น ผนมนี่ กำเมืองเฮาว่าผนม กำไทยว่าผสม รวานนี่ก็คือเหมือนกับเฮาเอาน้ำต๋าลน้ำอ้อยผสมกับข้าวแป้ง หรือว่าเฮาผสมปูน เอาหินพ่อง ทรายพ่อง ปูนพ่อง มาผสมกับกั๋น อันนี้รวานผนม เอามาเปาะกั๋น เอามาฮอมกั๋น จิ๊นมีติ้ง พริกมีติ้ง เกลือมีติ้ง ฮากะปิมีติ้ง ผักกาดมีติ้ง มีคนตี้ คนตี้ คนตี้ ถ้าเอาไปกิ๋นกับจิ๊นบ่ดายก็บ่ลำ กิ๋นกับผักกาดบ่ดายก็บ่ลำ กิ๋นกับพริกบ่ดายก็บ่ลำ แล้วเอาจิ๊น เอาผักกาด เอาพริกมาผสมประสานกั๋น แป๋งเป๋นแก๋งขึ้นมา ฮ้องว่าแก๋งผักกาด แก๋งหยวก แก๋งบ่าฟักหมู แก๋งแค อันเนี้ยรวมแล้วเขาเรียกว่ารวานผนม เอามาทับถมกั๋น กำกำนี้หมายความว่า เอาตี้บ้านคนอื่นมาเป๋นตี้ของตั๋ว ตี้มันงอกมันเงย คล้ายๆ ว่าอยู่ฮิมน้ำฮิมหนองเนี่ย แล้วก็บ่มีใผใจ๋ใส่ดูแล ย้ายฮั้วตั๋วเก่า ทั้งๆ ตี้โฉนดว่ามีตี้อยู่ 3 ไฮ่ เปื้อมาวัดแถมมะลูนมี 4 ไฮ่ 5 ไฮ่ เอาตี้คนอื่นมาเป๋นตี้ของตั๋ว อันนี้ก็ฮ้องว่ารวานผนม หนตางเก่า กองเก่า ตี้เปิ้นบ่ใจ๊ ใผบ่ใจ๊แล้ว ย้ายฮั้วตั๋วเก่า เอาตี้นั้นเข้ามาอยู่ในบ้านของตั๋วเอง อันนี้ก็เรียกว่ารวานผนม ฮั้วอยู่ตังใน เอาไม้ฮวกไม้บงปูกตังนอกฮั้ว พอไม้ใหญ่ขึ้นมาเป๋นต้นเป๋นกอขึ้นมา ย้ายฮั้วออก เอาต้นไม้เข้ามาอยู่ในบ้านของตั๋วเอง อันนี้ก็ฮ้องว่ารวานผนม อันเนี้ยคือตั๋วขึด ถนนหนตางรถเกยเลี่ยงกั๋นได้ บ่าเดี่ยวนี้เลี่ยงบ่ได้แล้ว เพราะกองแคบไปเหียแล้ว เดือดร้อนเถิงตั๋วเอง เดือดร้อนเถิงคนอื่น ป้อแม่เดียวกั๋น มีลูกหกเจ็ดคน แบ่งทรัพย์สมบัติบ่เต้ากั๋น ป้อแม่ต๋ายไปแล้วมาแบ่งเมื่อลูน คนใดหลวกคนนั้นเอานักเหลือเปิ้น อันนี้ก็เรียกว่ารวานผนม หมู่เนี้ยมันขึด หมู่ปี้หมู่น้องบ่ไปมาหาสู่แล้ว เจ็บเป๋นเย็นอุ่นบ่มีใผใก้แล้ว อะหยังก็จะเอาเป๋นของตั๋วเหียบ่ตกบ่เสี้ยง อันเนี้ยรวานผนม ถ้าในด้านธรรมะเปิ้นก็บอกว่า ใจ๊อำนาจบาตรใหญ่เกินไป เฮามีปอจะแบ่งหน้าตี้หื้อกั๋นทำ บ่แบ่ง ตั๋วเองทำเหียคนเดียวหมด ขาดตกบกพร่อง ทำดีพ่องบ่ดีพ่อง บ่ไว้ใจ๋ใผ อันใดตั๋วเองก็ทำเหียบ่ตกบ่เสี้ยง เพราะว่าสถานตี้นั้นจะเป๋นตี้ราชก๋านกา ตี้ของเอกชนกา วัดวากา จะต้องแบ่งงานหื้อก๋านทำเป๋นอย่างเป๋นอย่าง มันจะบ่เดือดร้อนกั๋น รัฐบาลเปิ้นแบ่งเป๋นกระทรวงกระทรวง เฮานี่บ่ตันกึ๊ด เฮาเอาก๋านเอางานเหียหมด แล้วก็เดือดอิด เครียด เมียตั๋วก็มี ไปเอาเมียเปิ้นมาเป๋นเมียตั๋วแถม บ้านน้อยก็ดีไป บ้านใหญ่ก็ดีไปอิด เมียหลวงก็มีลูก เมียน้อยก็มีลูก รายได้อยู่เต้าเก่าอิด อันเนี้ยคือตกขึด ผัวเปิ้นก็มีอยู่แล้ว เอาผัวเปิ้นมาเป๋นผัวตั๋วแถม ผัวตั๋วก็มี อันเนี้ยลานพนม เอามาเป๋นของตั๋วหื้อหมด เมื่อลุนปูนป๋ายมาอิด เดือดร้อน นึกว่าเฮาเป๋นคนดีคนงามแล้ว มันบ่ใจ้อย่างนั้น อันนี้กำโบร่ำโบราณเปิ้นขานไว้ ตี้ของเปิ้น บ่ใจ้ตี้ของเฮา เฮาบ่เอาของใผ ลูกป้อเดียวแม่เดียวกั๋น แบ่งหื้อมันเต้าเดียวกั๋น ได้เต้าเดียวกั๋น ความฮักของป้อของแม่มีกับลูกกับเต้าเต้าเดียวกั๋น ต๋ามธรรมเนียมปื๊นบ้านปื๊นเมือง คนใดเลี้ยงป้อเลี้ยงแม่ คนนั้นต้องได้อยู่เฮือนเก๊า คนใดบ่เลี้ยงก็ต้องแบ่งกั๋น เฮือนเก๊าหื้อคนเลี้ยงเหีย มันถูกต้องต๋ามประเพณีปื๊นบ้านปื๊นเมือง ตี้เฮาบ่ได้ฮู้ บ่ได้ฟังกำใผสั่งใผสอน เฮาก็ทำไปเลย เอาอำนาจ เอาความใค่ได้ของตั๋วว่า อู้ง่ายๆ ก็คือโลภะนั่นเอง คือความโลภ อยากได้ของเปิ้น เอาของเปิ้นมาเป๋นของตั๋ว โดยบ่สุจริต ได้มาโดยบ่สุจริต บ่ผุดผ่องบ่ผ่องใส เหมือนกับคนตี้ประพฤติผิดต่อกฎหมายบ้านกฎหมายเมือง ต้องระแวงระไวอยู่ตลอดเวลา ใค่ได้เงินใค่ได้คำนักล้ำไป เกิดไปก๊าของเถื่อน ไปก๊ายาเสพติดตี้มันเถื่อนๆ ตุ๊ลุงไปอ่านหนังสือพิมพ์ เผยจีวิตของตั๋วเองไปก๊ายาบ้า สื่อถามว่าระหว่างก๊ายาบ้านั้นมีความสุขก่อ เปิ้นว่าบ่มีความสุข หัวซุกหัวซน บึดไปอยู่ตี้นึ่ง ไปอยู่ตี้นึ่ง ใค่หันหน้าลูกหน้าเต้าก็บ่ได้หัน สตางค์ได้มา มาใจ๊มาจ่าย เปลี่ยนรถเหมือนกั๋น ถ้าใจ๊รถคันเก่าก็บ่ได้ เปิ้นจ๋ำ ต้องขายถูกขายฮาด ไปซื้อแถมใหม่ เพราะเงินมันนัก ได้เงินแต๊ แต่บ่มีความสุข บ่ได้อยู่กับลูก บ่ได้อยู่กับเมีย บ่เปิดหน้าเปิดต๋าอย่างหมู่เฮา วัดก็บ่ได้เข้า พระเจ้าก็บ่ได้ไหว้ เพราะว่าจะเอาเงินของเปิ้นนักล้ำไป ลานพนม อย่างตี้เฮาว่านี้ ปะหน้าเจ้าหน้าตี้ตำรวจทหารใจ๋สั่นละ บ่ม่วนละ อย่างเฮาธรรมดานี่เฮาบ่ลานพนม บ่เอาของใผโดยทุจริต โดยผิดศีลผิดธรรม ผิดกฎหมายบ้านกฎหมายเมือง เฮาดูต่าง เถิงบ่มีเงินบ่มีคำก็ยังมีความสุขมากกว่า คนตี้ไปเอาทรัพย์สมบัติของเปิ้นโดยอัตโนมัตินั่นแหละ มันมีความตุ๊กใจ๋ เดือดร้อนกระวนกระวาย หาความสุขบานหวานใจ๋บ่ได้ ซุกๆ ซ่อนๆ กิ๋นๆ อยู่ๆ บ่มีความสุข เหมือนกับงัวสันหลังวาก แมงโงนตอมตี้ไหนตี้เบ้าก็บ่ม่วนละ กั๋วมาตอมตั๋วเอง อยู่บ่มีความสุข คนตี้จะมีความสุขได้ก็คือหมู่เฮาเนี่ย ตี้ฟังธรรม ตี้ปฏิบัติธรรมเนี่ย จะมีความสุข ก๋านฟังธรรมนี่ ถ้าเฮาจะอุปมาไปก็เหมือนกับเฮาหันต่องตึง หันกระเบื้อง หันบ่ดาย แต่บ่ได้เอามามุงหัว สาระประโยชน์ตี้จะพึงได้มันก็บ่มี เพราะฉะนั้นปี้น้องตังหลาย ท่านผู้ฟังตังหลาย ตุ๊ลุงนำมาเสนอนี้ เปื้อจะหื้อเฮาเอาใบต่องตึงก็ดี กระเบื้องมุงก็ดี มามุงบ้านมุงจอง มุงหอมุงเฮือนเฮา หื้อเฮาได้อยู่ได้อาศัย คือเปิ้งปะอาศัยธรรม สมัยบ่าเดี่ยวนี้มันเป๋นสมัยนิยม วัตถุนิยม คือนิยมสิ่งของ คนก็เลยไปติดปุ้น เลยลืมธรรมะธัมโม ลืมกำเก่ากำแก่ ขอหื้อได้เป๋นเอาละ จะได้โดยชอบกาบ่ชอบบ่ฮู้ ขอหื้อได้กิ๋นได้ใจ๊ก็เป๋นเอาแล้ว อันเนี้ยคือเป๋นก๋านเข้าใจ๋ผิด ผิดแผกจากธรรมชาติธรรมดา บ้านเมือง ความจริงเขาว่าบ้านเมืองเดือดร้อนน่ะ มันบ่เดือดร้อนหยังสักอย่าง บ้านเมืองก็คือบ้านเมืองอย่างเก่าอย่างเดิมเนี่ย คนเฮาเนี่ย มันปราศจากศีล ปราศจากธรรม มันเดือดร้อนก็คนเฮาเนี่ยเดือดร้อน ควายมันก็บ่เดือดร้อน งัวมันก็บ่เดือดร้อนหยัง คนเฮาเนี่ยทำหื้อเดือดร้อน เพราะไปผิดแผกแตกจากศีลธรรมกฎหมายตี้เปิ้นวางไว้ ทำนองตี้ว่าปิดทองหลังพระ เอาคำปิ๋วมาติดตังหลังพระพุทธรูป บ่ได้เอาไปติดตังหน้า จาวบ้านจาวเมืองเฮาก็บ่ฮู้ว่าเฮาอยู่ตึงวันตึงวันเนี่ย พระเจ้าแผ่นดินเยียะหยังหื้อเฮาพ่อง นอกจากเปิ้นบ่ลานผนมแล้ว เปิ้นยังเอาหื้อแถมก่อน พืชพันธุ์ธัญญาหาร ตลอดเถิงปู๋กาป๋ากา ตลอดเถิงพันธุ์สัตว์ต่างๆ เอาจากเมืองนอกเมืองนาเข้ามา แต่ก่อนนี้เฮาเลี้ยงหมูขวบนึ่งก่อนจะได้ขาย เอาต้นกล้วยมาปาด ปาดแล้วมาต้ม ต้นบักกล้วยเต้ด ผักหม ผักอะหยังต่างๆ มาต้มเข้าหมูสุนกับแกบ แล้วหื้อหมูกิ๋น เลี้ยงได้เป๋นขวบนึ่งก่อน ขวบนึ่งมันจะอยู่ในระยะ 10 กา 11 เดือนนี่ จึงจะได้ขาย บ่าเดี่ยวนี้บ่เถิงขวบแล้ว เลี้ยงปอฮ้ายปอดี 2 เดือน 3 เดือนก็ได้ขายแล้ว เจ้าฟ้ามหากษัตริย์ของเฮาเป๋นผู้แนะนำพร่ำสอน บ่ว่าจะเป๋นงัวเป๋นควาย พันธุ์ต่างๆ ต้นไม้ผลไม้ต่างๆ เฮาได้กิ๋นได้ใจ๊ เปิ้นไปเอาจากเมืองนอกเมืองนามา จาวบ้านจาวเมืองเฮาบ่ฮู้ ถ้าเป๋นสมัยก่อนนั้น คนเฮาบ่มีความสุข เพราะว่าเจ้าบ้านผ่านเมือง ไฮ่นาสาโทเป๋นของเจ้านั้นเจ้านี้ปะตกปะเสี้ยง เพราะว่าเปิ้นใจ๊อำนาจลานผนม คนเฮาก็ต่อสู้เป๋นอิสระ เป๋นประชาธิปไตยมาจ๋นได้ เวลานี้ก็ยังมีลัทธินายทุน เพราะบ่ได้เอาธรรมะมาปฏิบัติ หื้อมันร่ำมันรวยเข้าตั๋วเก่านักเต้าใดดีเต้าอั้น หันคนอื่นเป๋นผักเป๋นป๋าไป เป๋นผักเป๋นป๋าจาใด อย่างผักเนี่ย ใผอยากเมื่อใดก็ไปเด็ดเอามากิ๋นเมื่ออั้น ป๋าอยู่ในหนองในคลอง ใผได้เมื่อใดก็ไปตักเอา ไปซ่อนไปใจ๋เอาเมื่ออั้น คนเฮาสมัยก่อนเป๋นจาอั้น เอาเปิ้นว่า เวลานี้เฮาเป๋นของตั๋วของตั๋วเองแล้ว ก็ยังมีลัทธินายทุนอย่างตี้ว่าเนี่ย จะเอาเหียคนเดียว เอาได้เหียคนเดียว บ่เผื่อแผ่เอื้อเฟื้อแก่คนอื่น ลานผนม เฮาจึงคงเส้นคงวามาอยู่เต้าฮอดบ่าเดี่ยว บ้านเมืองตี้มันคุกคักคุกคักอยู่ อะหยังเป๋นอะหยังบ่ฮู้ ถ้าคนเฮาลดทิฐิ คือถือผิด ลดมานะ ลดถือตั๋ว ลดถือเสียเปรียบ แต่อั้นนะ มันก็บ่มีหยังแล้ว ตึงวันตึงวันนี้คนเฮายังขาดหมู่นี้อยู่ ตี้ตุ๊ลุงนำมาเสนอหื้อปี้น้องตังหลายได้ฟังนี้ เปื้อจะหื้อเฮากู้คนแบ่งเบาภาระหื้อแก่กั๋น แบ่งงานแบ่งก๋านหื้อแก่ก๋านทำ งานในวัดก็หื้อตุ๊เจ้าทำ งานในบ้านก็หื้อศรัทธาทำ แก่บ้านก็ยังมีผู้ช่วย งานกู้อย่างต้องมีกรรมก๋าน วัดก็ต้องมีกรรมก๋านแบ่งงานกั๋น ตี้มันบ่ทำงานก็เพราะว่าบ่แบ่งงานหื้อกั๋น ถ้าแบ่งงานหื้อกั๋น มันก็จะฮู้หน้าตี้ของตั๋วเอง เอาแล้ว ป้อออกแม่ออก ปี้ป้าน้าอา ศรัทธานักศีลนักบุญตังหลาย ตุ๊ลุงอู้ด้วยน้ำใสใจ๋จริงว่า ใผยังบ่ลุกหื้อลุกเหียเน่อ ฮัลโหล พระครูนะ เออ เจริญพร โทรมาจากลำปาง เอาแม่แจ่มปู๊น ลำปาง ลำปาง เอาลำปางอะ บ้านหยังแน่ บ้านม่านะ บ้านลำปาง บ้านม่า กอขาเนาะ ครับ ห้างหางฉัตรกา กอขา กอขาเนาะ โอ้ ดังไปปู๊นแหละ ถามท่านพระครูหน่อย ฟังชัดก่อ ชัดเจนครับ โอ้ เจริญพรเน่อ 906 นั่นแหละตี้คลื่นน่ะ อ๋อ 960 เออ ฮะ 960 คลื่นตี้เปิดอะ เออ 96 เนาะ 96 เออ จะถามท่านพระครูดำ เออ มีลูกบ่าวเปิ้นก็อย่างนั้นแล้วเปิ้นถือศีลห้า เออ ดีแต๊หอ ถ้ามันอีกเนี่ยโทรแล้วก็ ไปว่าไปวัดกะว่า ไป เออ ดีละ ดี ดี ไปถามเนี่ย ฮะ ลูกบ่าวถ้ามันจบเนี่ยโทรแล้วเปิ้นจะบวชแล้ว ผมก็บอกให้บวช มันเป๋นบาปก่อ เอ๊ะ เนาะ เปิ้นใค่บวช แล้วบ่หื้อเปิ้นบวช เพราะว่าเปิ้นเฮียนเยอะโทจะจบ เขาก็จะเปิ้งเปิ้นอยู่เนี่ย เปิ้นจะบวชเหมือนก่อ เปิ้นก็บ่แน่นะ ผมบ่แน่ใจ๋ แต่ว่าจะบวชเหมือนก่อ เพราะแกได้ถือศีลห้านะ ขอหื้อเปิ้นนั้น หื้อเอาใจ๋เปิ้นบวชสัก 3 วัน 7 วันก่อนกา บ่ ผมว่าถ้าแกจะบวชคงจะรวดนะ โอ้ อย่างนั้นน่ะหมอ เอา ปฏิบัติธรรมกันตี้เขาค่อยอะ เออ เอายาเป่าปิ้งก็บ่กิ๋น หมดไหม ยังบ่แต๊บ่ต้องยัง เอ๊ะ ก่ำลังเฮียนอยู่ เฮียนปริญญาโทครับ จบแล้ว จบแล้ว ใก้ๆ ก็จะจบแล้ว นัดสองเทอมนะ ป้อออกบ่เดือดร้อนหยังก้า เป๋นข้าวเป๋นน้ำ เดือดร้อนเรื่องสตางค์ก็เดือดร้อนพ่องกะ ฮะ เฮียนมานักเนาะ เดือดร้อนเรื่องสตางค์พ่องกะ บ่ใจ้ ใค่หื้อเปิ้นบวชนะ ปฏิบัติธรรมนะ ก็ปฏิบัติธรรมไปก็พูด ฮะ แต่ถามเนี่ย ท่านพระครูเราเปิ้น เขาให้เจ้าห้ามเปิ้นอย่าบาป บาปก่อ เออ ยัง มันก็จะว่า โอ้ ยากเนาะ บาปก็บ่ใจ้ บุญก็บ่ใจ้ เออ เปิ้นใค่ปฏิบัติธรรมน่ะ ใค่เปิ้นบ่ดีว่ะ ฮะ เออ เปิ้นไปเหียก่อนกะ ท่านนั่นนะ ฮะ จะปรึกษาโทรถึงท่านนั่นนะ อันนั้นกะ ปริญญาโทแล้วอะ เออ เงินทองหาเมื่อใดก็ได้น่ะ เออ เออ อันตี้เอาต๋นเอาตั๋วเข้าบวชเนี่ย คนเฒ่าก็ไหว้ คนแก่ก็ไหว้ เฮาก็หมดห่วงหมดใยตวย ถ้าไปอยู่ตังนอก เฮาก็บ่แน่ใจ๋นะ โรคภัยไข้เจ็บมันนัก อุบัติเหตุมันนักนะ ครับ ถ้าเฮาไปอยู่วัดเหีย ป้อแม่ก็โป่งอกโป่งใจ๋ เจ้าฟ้ามหากษัตริย์ก็ไหว้ลูกของเฮาอะ จะเอาอันใด เอาเงินก็ว่าเอา เออ บวชได้อยู่เน่อวันนี้นะ เออ เออ ครับ เจริญพรครับ โทรมาจากบ้านแม่ สวัสดิ์กำนันครับ เอาบ้านมาบ่เนาะ ท่านเคยมาเตื้อนึ่งเนาะ เออ ไปก่ะ เกยไป ตุ๊ เนาะ เออ ตุ๊เจ้าแม่เหลม บุญฮักษาเน่อ เออ ยินดี ยินดี เอ๊ะ อันนี้นี่ บ่าล่ำได้ยินเน่อเฮา ลูกเปิ้นจบปริญญาโทแล้ว แสดงว่าหลักฐานบ่เดือดร้อนเนาะ ฮัลโหล ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ เจริญพร ว่าตุ๊ลุงถามกำถาม วานี้เข้าท่าดีเนาะ ฮะ วานี้ถามกำถามเข้าท่าดี โอ้ น่ะกะ หื้อละเอกละอ่อนได้ฮู้ศีลฮู้ธรรมแล้วเนาะ เจ้า เจ้า เออ พระพุทธเจ้าตรัสรู้ธรรมอะไรเนาะ เออ ดีแต๊ พิสมัย บ้านดอนตันเฮา ว่าตุ๊ลุงถามกำถามเข้าท่าดี เปื้อใค่หื้อคนเฮามันฮู้นักๆ นะ ฮู้นักๆ ฮู้ศีลฮู้ธรรมนักๆ ลูกศิษย์ลูกหาของพระพุทธเจ้าในอดีตเป๋นใผพ่อง ใค่หื้อฮู้นักๆ ฮัลโหล ไหว้สาเจ้า เออ สายหลุด เออ ก็ว่า เจ้า อู้กำเดียวหนีหายแสบ เจ้า สายมันหลุดเจ้า น้องมีกำถาม วันนี้เป๋นกำถามแม่จันทร์พลอย จังหวัดร้อยเอ็ดนะเจ้า เออ กำถามอยู่ว่า บ้านอะหยังบ่ได้ถากแล้วก็บ่ได้ผ่อน บ้านอะหยังบ่ได้ถาก บ่ได้หาบ บ่ได้กอนเจ้า โอ้ บ้านป่าติ้ว บ่ปอหาบปอกอน เจ้า ฮะ ได้ทันทีเลยเนาะ ตุ๊ลุงเก่งอะ เจ้า ว่ามันติ้วเอาอะ ก่อนเลยเนาะ บ่หาบบ่กอนน่ะเนาะ เจ้า บ้านเฮาก็มีลูก บ้านเฮาก็มีเนาะ เออ บ้านเฮาอะ หนองอาบจ๊างอะ ใต้หนองอาบจ๊างอะ เจ้า บ้านบ่ปอหาบบ่ปอกอนน่ะ บ้านป่า บ้านป่าติ้ว ติ้วเอาอะเนาะ เจ้า เออ เอาไว้สายเจ้าตุ๊ลุง เจ้า หลับดีฝันดีเน่อ อยู่ดีมีสุขเน่อน้องเน่อ ยินดีตวยตี้โทรมาอู้กับตุ๊ลุง อันเรื่องลูกใค่บวชนี่ เอ๊ะ เป๋นดีใค่หื้อเปิ้นไปบวชนะ คนเถิงปริญญาโทแล้ว จะได้จ้วยกั๋นเผยแพร่พระศาสนา เกาะคานะก็เกยหันนะลุง อาจ๋ารย์ไพฑูรย์น่ะ อาจ๋ารย์ไพฑูรย์ตี้ไปบวช ไปสร้างอนาลโยอยู่ปู๊นน่ะ อยู่ตี้เมืองพะเยาเนาะ โอ้ คนเคารพนับถือ บ่าเดี่ยวนี้เป๋นเจ้าคุณจันทราชแล้วนะ นะ ป้อแม่จะได้ขึ้นสวรรค์กับลูกกับเต้ากับเจียะ ถ้าเปิ้นเป๋นคนบ้านอยู่ ป่านนี้เปิ้นจะเป๋นหยังละบ่ฮู้ บ่าเดี่ยวนี้ไปบวชเป๋นตุ๊เจ้า สร้างคุณงามความดีไว้ ไปแป๋งดอยอนาลโยน่ะ ใผบ่เกยไปลองไปเต๊อะ ตุ๊ลุงไปหันแล้ว เปิ้นเป๋นคนอย่างเงี้ย อย่างว่าน้องเนี่ย จบปริญญาแล้ว แล้วก็ไปบวช มีเปื้อน มีฝูง มีเจ้า มีนายอย่างโหมชอบ ไปสร้างวัดสร้างวา สร้างศาสนาหื้อเจริญรุ่งเรืองขึ้น กึ๊ดใจ๋ดีๆ เน่อ ป้อออกบ้านม่านะ เออ ป่อยเปิ้นไปหื้อดีก้า เปิ้นไปในตางตี้ดีแล้ว อะโหล เจ้า เออ เจ้า เออ เจริญพร หอยนะเจ้า ฮะ โทรมาจากบ้านหนองหอยนะเจ้า เออ บ้านหนองหอย เจ้า เออ เจ้า เจ้า ก็ถาม ถ้าเฮาเวียนเทียนนี่นะ ฮะ เขาเริ่มแจ้งตั้งแต่ไหนอะเจ้า เวียนเทียน เอาเวียนเตียน เออ เริ่มตั้งแต่ไหนมา อันนี้จะบ่มีก๋ำหนดกฎเกณฑ์ว่าเริ่มตี้ไหนมาหา เพราะว่าคนมีศรัทธา นอกจากไหว้แล้วก็ไหว้รอบทักษิณ เป๋นก๋านทำหื้อจิตใจ๋ดีอะ บ่ใจ้ว่าเยียะกับบนธาตุบนวิหารบนพระเจ้าอย่างเดียวลง ขอโต้ษเน่อ แม้แต่คนต๋ายเปิ้นก็ยังทักษิณน่ะ เป๋นก๋านเคารพนะ โอ้ รอบแรกว่าอิติปิโส รอบตี้สองว่าสวากขาโต รอบตี้สามว่าสุปฏิปันโน อี้ได้เน่อ เออ เออ โอ้ เออ เออ ดีก่ะ ซ้ำดี เออ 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 แล้วมาตอนเป๋นหยัง เออ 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 ตอน เออ ไปฟังธรรม ไปฟังธรรมตวย ตานธรรมตวย เออ โอ้ บางบ้านนี่เปิ้นเยียะแต๊เน่อ ตุ๊ลุงไปหันเหมือนกั๋นนะ เกยไปหันเหมือนกั๋นละ กิ๋นข้าวงายแล้วก็เตสน์ธรรม ฟังหื้อตานหื้อคนต๋าย เออ ฟังไปวันสี่ผูกห้าผูก มันผ่อแล้วมันจุ่มเย็นนะ เออ เออ จุ่มเย็นดี เออ โอ้ ไปเผียพระเจ้าต๋าเขียวปู๊น เออ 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 ปี๋นี้ฮู้สึกว่าคนเข้าวัดนักเนาะ เออ ตุ๊ลุงหันว่าตั้งแต่มีวิทยุกระจายไปนะ เออ บ่ใจ้ก้าตุ๊ลุงต๋นเดียว ป้อยจังหวัดเจียงใหม่เนี่ย เออ โอ้ ตุ๊ลุงสบาย บ่ถ้าเป๋นห่วงเน่อ เออ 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 ฟังต๋ามวิทยุเต๊อะ สบายบ่สบายนะ เสียงใสอยู่นะเจ้า เออ เสียงสดใสอยู่ เจริญพรเน่อ กับปี้น้องวงศาคณาญาติ วันนี้ม่วนนี่ มีซึงแห่ตวย ซึงตี้ป้อออกแม่ออกบริจาคนะ ฮัลโหล ฮะ เออ ไหว้สา โอ้ สารภียังเนิง เออ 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 ว่าใหญ่ เออ น่าว่านะ เออ เงินทองนี่หาเมื่อใดก็ได้นะ ตุ๊ลุงว่านะ เออ นะ อนุโมทนานะ อัน บ่ใจ้ว่าอั้นว่าอี้ เคราะห์ฮ้ายหว่างหา เปิ้นเป๋นจะใดจะนึ่งไป เฮาจะเสียใจ๋อะเนาะ เออ เออ ใค่หื้อเปิ้นบวชเถอะ วันนี้ตันอยู่นี่ บวชเมื่อเจ๊านี่ เมื่อตอนบวชก็ได้ เปิ้นอธิษฐานเข้าพรรษาเมื่อค่ำเมื่อก่อน บุญฮักษาเน่อ เออ มาอนุโมทนาตวยกับป้อออก ตี้ลูกเปิ้นใค่บวช ใค่หื้อเปิ้นบวชเถอะนะ เจริญรุ่งเรือง ฮัลโหล ฮัลโหล สวัสดีเจ้า โอ้ น้องป๊อป น้องพิมพ์ เจ้า น้องพิมพ์ โอ้ บ่ได้ยินนะเว้ย ลูก ลูกหรี่วิทยุก่อลูก หรี่ลงแถม หรี่ลงแถม เออ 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 ว่าจะเดือกก่อ จะตอบปัญหาปี้พิสมัยเจ้า เออ เปิ้นถามเมื่อตะกี้อะ เจ้า เออ เปิ้นตอบว่าจะใด เปิ้นถามว่า พระพุทธเจ้า พระพุทธเจ้าตรัสรู้ธรรมอะไรเจ้า เออ เออ จะตอบว่า หลักธรรมที่เรียกว่าอริยสัจสี่เจ้า เออ ถูก แปลว่าความจริงอันประเสริฐได้แก่ทุกข์ สมุทัย นิโรธ มรรคเจ้า โอ้ เก่งแต๊ๆ น้องพิมพ์ เออ เออ น้องนิว น้อง น้องพิมพ์เจ้า ฮะ น้องพิมพ์เจ้า เออ น้องพิมพ์ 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 สบสาเนาะ เจ้า เออ เก่งแต๊ๆ อริยสัจสี่เนาะ เจ้า ทุกข์ สมุทัย นิโรธ มรรค จ้า เจ้า เอาจ๋ำไว้เน่อลูกเน่อ เจ้า เออ อยากฟังตุ๊ลุงตุ๊วัน แต่ต้องไปโรงเรียน 6 โมงเกิ่ง ขึ้นรถไปแล้วเจ้า โฮงเฮียนไหนอะ โฮงเฮียนศึกษาสงเคราะห์เจ้า เอา 6 โมงเกิ่ง เจ้า เออ อั้นกา เจ้า เจ้า ยินดีนะลูกเน่อ บุญฮักษาลูก ละเอกละอ่อนก็ฮู้เน่อ ทุกข์ สมุทัย นิโรธ มรรค ฮัลโหล เจ้า เออ เออ ป้าป้องดอยสะเก็ด ฟังตุ๊ลุงตึงวันกา เออ ดีแต๊ เออ เออ ได้อู้ เออ บ้าน เออ มันถามว่าบ้านบ่าปอหาบ บ่าปอกร คือบ้านอะหยัง เออ ตุ๊ลุงตอบไปแล้ว เออ เออ มีแถมสี่อยู่กา เออ หอย ก็หอยนะกะ 100% นะกะ คนเฒ่ากะ เอาก้นจีฟ้า โอ้ มันบ่แน่เว้ย เออ มันอันหอยเนี่ยแน่นอน เออ คนเฒ่านี่ยัง ก้นยังอยู่สูงอยู่ ฮะ บ่อบ่เติงดิน บ่อหยังฮะ บ่อสร้าง บ่อหิน ฮะ อะหยังก่อ บ่อบ่เติงดินนั่นน่ะ มัน บ่อมันบ่เติงดินน่ะ ตุ๊ลุงอ่ะ มันเป๋นจะใดมันเติงดิน บ่อบ่เติงดิน มันเป๋นจะใดบ่อบ่เติงดิน แล้วว่าจะเลยเหรอ เออ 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 เอ้า บ้านบ่ก๊าง มันก๊างอยู่หั้นน่ะกะ มันก๊างอยู่หั้น โอ้ เล่นอย่างอี้โล มันอยู่ใก้บ้านใก้ดอยสะเก็ดอะ อยู่บ้านใก้ดอยสะเก็ดอะ บวกก๊าง อย่า บวกบ่เติงดินน่ะกะ นั่นกะ บ่ใจ้บ่อหรอก บวกเนาะ บวกค้าง บวกค้าง ตั๋วเฮาถามผิด ตอบผิดเป๋นตกเป๋นเสี้ยง มันผิดลูกปะป้องมาแล้วอะ มันเผียไม้ริมมันก็ซ้ำใหญ่อีกอะ แม่นเนาะ เจ้า สู้ๆ น้องๆ จ้า เจ้า โชคดี โชคดี เออ บุญฮักษา อยู่ดีมีสุข เอ้า มาแถมติ๊กๆ เน่อ ฮัลโหล ครับ นมัสการตุ๊ลุงครับ เออ เจริญพร ผมไม่ฮู้ มันมีคนอู้ว่า เวลาว่ามีคนต๋ายไปได้เนี่ย แล้วก็เปิ้นบ่หื้อเอาหน่อไม้ขึ้นมาบนบ้านนี่ มันเป๋นจะใด บ่หื้อเอามาดองมาหยัง บ่หื้อเอามาดองบนบ้านเนี่ย มัน เออ ตุ๊ลุงก็หาได้ยิน ก็หาได้ยินบ่าเดี่ยวนี้เน่อเฮ้ย ก็น่า มันมีแถวๆ แม่วางเนี่ย เปิ้นอู้กั๋นมาแล้ว ผมถามตุ๊ลุงว่ามันคือ มัน ถ้าคนมีต๋ายในบ้าน บ่หื้อเอาหน่อมากิ๋นมาดอง ครับ เฮ้ย บ่เกยได้ยินกำเตื้อเฮ้ย ก็น่า ภายใน 1 ปี๋นี่บ่หื้อเอามาเยียะบนบ้าน เออ หั้น เออ มีความจริงหมกใด เออ ฟังไว้เหอะเน่อ ปี้น้องตังหลายเหย โอ้ ตุ๊ลุงบ่ฮู้แต๊ๆ เน่อ หื้อเป๋นหมาเน่อ ผมว่าอย่างนั้น ผมบ่ฮู้นะ ผมบ่ฮู้แต๊ๆ เน่อ นี่หยังก็ว่าบ่ดี เออ ว่าดีบ่ดีเพราะเหตุใด ก็หามาฮู้บ่าเดี่ยวนี้นี่ เออ อยากให้กำอธิบาย มันบ่ได้เกี่ยวกับกั๋นโน่นนี่ฮะ ก็น่าผม ว่านะ มันเกี่ยวกับหยัง ปิ๊ง คือ เป๋นปี๋ก่อน ครับ คนนั้นมันเป๋นคนตี้เปิ้นเคารพนับถือน้อย เออ บ้านเอาไว้อะเนาะ โอ้ เฮาจะเยียะอะหยังก็ว่า โอ้ เปิ้นบ่ดีเยียะเนี่ย แล้วก็มันก็บ่อธิบายหื้อเฮา เออ นั่นก่ะ ไปว่าซะเตื้อ แตงแล้วบ่ถอดเนาะ นั่นแหละ นั่นแหละ โอ้ ขำไว้หั้น ตุ๊ลุงแก้บ่ได้เน่อ ครับ อันนี้ ยอม ยอม บ่ผิดบ่จาหยังครับ โอ้ บ่ขึดบ่จาหยังฮะ โอ้ ครับ บ่ได้เกี่ยวกับกั๋นสักอย่าง แม่วางเนาะ ครับผม โอ้ อันนี้ตุ๊ลุงจะไล่ถามคนเฒ่าคนแก่ก่อนเน่อ ครับ ถ้าได้ฮู้แล้ว อธิบายหื้อผม เออ ถ้าได้จะมาอธิบายหื้อฟัง ครับ เขาบ่ฮู้แต๊ๆ หื้อเป๋นหยังก็เป๋นเต๊อะ ครับ ก็หาบ่ได้ยินบ่าเดี่ยวนี้นี่ ก็นั่นแหละ เออ หน่อไม้นี่อะ ครับ หน่อไม้อันเนี้ยก็ เออ เออ ดองส้มดองหยังเนี่ย เอาก็คือไปคือมาก็กั๋วคนตี้อยู่นี่จะเป๋นอะหยังไปแถมกาเอีย โอ้ บ่เป๋น บ่เป๋น คนละเรื่อง คนละเรื่อง ครับผม เออ บ่ใจ้เรื่องเดียวกั๋นสักหน่อยอะ เนาะ ครับ ครับ ตดลำปางมาเหม็นเจียงใหม่ มันหันว่าอู้ได้มันก็อู้ไปเลยอะเนาะ เนาะ แล้วเฮาก็นับถือแล้วเฮามาฟัง เออ จะเหมือนมันว่าแต่ เออ อย่าง คนเฮายังว่าหยังออกไปแล้วต้องแก้ไขตวยกั๋นเนาะ ครับ ครับ เออ อย่างไล่เปิ้นหนีเนี่ย นั่นแหละ เปิ้นจะไปอยู่ตี้ไหน มันก็ได้กึ๊ดอะเนาะ ครับ ว่าบ่ดีเปิ้นอย่างเดียวอะ นั่นแหละ อย่างหมู่ตี้จะไปนอนวัดน่ะกะ นมโยบ่ดีไปอะ เพราะอะหยังมันเถิงบ่ดีไป บ่บอกหื้อเปิ้นน่ะเนาะ ครับ ครับ อย่างเฮาว่า ไปกิ๋นน้ำพริกเน่อ เนี่ย ก็มาถามว่าเป๋นจะใด ก็มันเผ็ดเนี่ย เนี่ยก็เนาะ อย่างตี้เขาจะเอาเก็บต๋ามไปล้างๆ ในหม้อแกงน่ะเนาะ อ๋อ นั่นคือกะ เออ อันเนี้ยเน่อ ฮะ บางทีแล้วมันก็แบบ มันบ่บอก บ่บอกคือ แต่ว่ามันจะบ้า เฉิดลูดมือตกใส่หม้อแกง หม้อแกงโผล่ไปตี้ใด โอ้ บ่ดี อันนั้นบ่ดีแต๊ๆ เอาแก่นครกไปล้างหม้อแกงนะ ครับ กับเอาดุ้นหลวดต่อยก่องก้อนเส้าเนาะ แม่นแล้ว คือแต๊น่ะ ครับ ก้อนเส้าหักแล้วมีหยังตั้งหม้อแกง อันนั้นมันเถิงหันมากับตั๋ว โอ้ หันกับต๋า ครับ บัดนี้เอาก้องเป่าไฟบุหัวแมว ครับ คึดเนาะ นั่นแหละ หัวแมวแข็ง ก้องเป่าแตกไปเหียเนาะ ครับ บัดนี้เอาไม้เฮี้ยมาแป๋งก้องเป่ามันคึดเนี่ย ครับ ไม้เฮี้ยมันบางอะเนาะ แม่นละ มันถูกไฟคนเดียวก็ไหม้วาบวาบวาบละ โอ้ อันนี้เล่นแตงแล้วบ่ถอดเว้ย ครับ เนาะ ครับ ตุ๊ลุงจะเซาะถามมาก่อนเนอะ ครับ ครับ ยินดีเนอะ ครับ โอ้ แม่วางนี่มีแปลกๆ เว้ย ครับ ครับ ฟังเนอะ พี่น้องตังหลาย คนฟังทั่วบ้านทั่วเมือง ฟังตุ๊ลุงบ่าเดี่ยวเนี่ย เออ หันมาแถมสายละ อ้าว ฮัลโหล สวัสดีเจ้า น้องหยังฮะ น้องพิมพ์เจ้า อ๋อ น้องพิมพ์คนเก่านั่นละ เจ้า จะถามตุ๊ลุงว่า กุ๊บกุ๊บขึ้นดอย กาบขี้ฝอยลงห้วย นี่อะหยังเจ้า ซุบกุ๊บขึ้นดอย กาบขี้ฝอยลงห้วยเจ้า เต้ากับหยัง ฮะ กาบขี้ฝอยลงห้วยเนี่ย ปลูกสูง ปลูกขึ้นดอยนี่เต่าอะ เอ้ย คาบขี้ฝอยลงห้วยนี่อะหยังวะ เออ โอ้ เก่งเลยเว้ย ละอ่อนประเดี๋ยว ละอ่อนว่าวันซืนเนี่ย อ้าว บอกเขาตกลงเถอะ คำตอบตี้นึ่ง เต่า ถูกแล้วเจ้า เออ นั่นกะ คำตอบตี้สอง กุ้งเจ้า เออ กุ้ง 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 เจ้า เออ เออ คาบขี้ฝอยลงน้ำดีกว่า เฮ้ย ตอบง่ายหน่อย นี่กุ้งอยู่โดยห้วยปู้นน่ะ ตอบยาก ขอโทษ ยินดีเน่อน้องเน่อ เจ้า เออ เอ้ยเนาะ เจ้า เออ ยอมเน่อ ข้อตี้สองนี่นะ เจ้า สุกปลูกขึ้นดอย แม่นเต่าแน่นอนอะ เพ้อเว้อ เพ้อเว้อ คาบขี้ฝอยลงน้ำนี่ ใค่จะตอบได้อยู่ นี่ลงห้วยปู้น กุ้งมีบนห้วยนี่ ในห้วยปู้น กิ๋นข้าวงาอย่างเน่อ เจ้า เออ โชคดีนะลูกเน่อ เอาละเนาะ ป้อออกแม่ออก ปี้น้องศรัทธานำบุญตังหลาย โอ้ มาแถมแล้วเว้ย จ้ะ เจ้า ตุ๊ลุง เออ อันเจ้าขอถามมัน ตุ๊ลุง ว่าเจ้าอันแป๋งบ้านใหม่เจ้า เออ ตี้สวนนี่นะ แป๋งบ้านใหม่ตี้สวน เจ้า แล้วก็อันเจ้าอันตั้งเจ้าตี้คนเดียวเนี่ยเจ้า ตั้งเจ้าตี้คนเดียว เจ้า แล้วก็ฮ่ำเอาคนเดียวเนี่ยเจ้า เออ มันจะดีก่อเจ้า โอ้ 100% เน่อ 100% เฮ้ย เฮานะ เฮาเป๋นคนอยู่ เฮาเป๋นคนตั้ง เฮาต้องก๋านตี้ไหน เอาตี้หั้น เฮ้ย เอาไว้ตะวันออกเน่อ เจ้า เออ แล้วก็อันเจ้าบินหน้ามาตางตะวันตกเนี่ย มันจะดีก่อเจ้า เป๋นหยัง ดีก่อ เจ้า โอ้ ประเดี๋ยวนี้ตะวันตกมีถนนนั่นก่อ ตะวันตกมีถนนนั่นก่อ บ่มีเจ้า คือว่าถนนมีตังข้างเนี่ยเจ้า เออ บินหน้าไปตางได้ก่อ เจ้า ได้หน้าไปตะวันตกก็ได้ มันเป๋นตะวันตกบ้านเจ้า เออ เออ เป๋นหยังเน่อ เจ้า เปิงใจ๋ตี้ไหน เอาตี้หั้นเต๊อะ เอาใจ๋เฮาว่า แป๋งเจ้าตี้เจ้าตางไว้อย่า เจ้า แม่พระธรณีเจ้าตี้ โอ้ เออ ฟังตึงวันเน่อ เจ้า ฟังเต๊อะ อยู่บ้านดอยหล่อเจ้า โอ้ บ้านสิริดอยหล่อเจ้า โอ้ อยู่ดอยหล่อนู่น เจ้า ในจังหวัดเจียงใหม่นี่ อำเภอตี้งามเปิ้นก็ดอยหล่อนะเนาะ เจ้า เออ สุดหล่อ ดอยก็หล่อ คนก็หล่อ โชคดีเน่อ เจ้า เออ บุญฮักษา เอา ขอแถมสายเต๊อะ อ้อ โอ้ ฮัลโหล นมัสก๋านเจ้าตุ๊ลุง เออ เออ ตุ๊ลุง เจ้า อัน ไฟเปิ้นต๋ามเมื่อคืนน่ะ เออ เจ้า เขา เจ้า เขาว่าเขาเจ้าแบบยังบ่ต๋ามมาเจ๊าอีก โอ้ย ยังบ่ต๋ามมาเจ๊าอีก โอ้ ไฟเปิ้นก็ต๋ามเมื่อคืนน่ะกะ ซ้ำดีกะ ต๋าม เจ้า แมลงอะเนาะ เจ้า แล้วอัน เปิ้นไปวัดนะ เจ้าไปทำวัดไปหยังกับเปิ้น แล้วเฮาทำอะหยังเสร็จแล้ว เฮาปิ๊กบ้าน บางคนก็ว่ายังบ่นอน เพราะว่าเฮาต้องทำธุรกิจมาเจ๊าเนาะ เออ แม่นอะ เออ มันเป๋นหยังกะตุ๊ลุง เป๋นหยัง เป๋นหยัง เอาเฮาว่าเน่อ ขอเฮามีความสุขใจ๋เต๊อะ คนอื่นบ่เกี่ยวเฮา เจ้า เนาะ เจ้า ยุงขบคนใดคนนั้นเจ็บ เจ้า บ่ขบคนใดคนนั้นก็บ่เจ็บ เจ้า เออ เจ้า ตานบ่ค่ำนะ ดีละเน่อ เจ้า ดีละ ไปวัดเฮามีธุระมีก๋านอยู่ เฮายัง เจ้า สละบ่ได้เตื้อ คนมันจั้งผิดเถียงกั๋นกับอย่างเงี้ย เตื้อเปิ้นใจ๋บ่เถิง ยู้หื้อเปิ้นไป เป๋นหยังเน่อ เจ้า เอายกมือไหว้เน่อ เจ้า สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง